الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، وأصلي وأسلم على المبعوث رحمة للعالمين، نبينا محمد وعلى آله وأصحابه أجمعين، وبعد. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން، އިސްލާމީ ޝަރީޢަތަކީ ލުއިފަސޭހަ ޝަރީޢަތެއް. އެ ޝަރީޢަތުގަ އަޅުގަނޑުމެންނަށް ޢަމަލު ކުރުމަށް އަންގަވާފައިވާ ޢަމަލުތައް، އެއީ ނަމާދު ކަމުގަ ވިޔަސް، ޒަކާތް ދިނުން ކަމުގަ ވިޔަސް، ރޯދަ ހިފުން ކަމުގަ ވިޔަސް، އެންމެހާ ޙުކުމްތައް ބާވާލައްވާފައިވަނީ އިންސާނުންގެ މަޞްލަޙަތަށް ރިޢާޔަތް ކުރައްވާ. އަދި މިގޮތުން އަޅުގަނޑުމެންނަށް މި އެނގިގެންދަނީ، ރޯދައިގެ ތެރޭގައިވެސް އިންސާނުންނަށް ﷲ ތަޢާލާ ރޯދަ ހިފުމުގައިވެސް ދެއްވާފައިވާ ލުއި ފަސޭހަތަކެއް މި ޝަރީޢަތުގަ އެކުލެވިގެންވާކަން އަޅުގަނޑުމެން ދަންނަން. އެ ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ما جعل عليكم في الدين من حرج. އަދި ދީނުގަ އުނދަގޫވެ، ދަތި އުނދަގޫވެގެންވާ ކަންތައްތަކެއް ތިމަން ﷲ ތިޔަބައިމީހުންނަށްޓަކާ ނުލައްވަމޭ. އަދި އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، يريد الله بكم اليسر ولا يريد بكم العسر. ﷲ ތަޢާލާ އެދިވޮޑިގަންނަވަނީ، ﷲ ތަޢާލާ އިރާދަ ކުރައްވަނީ، އެ އިލާހު އެދިވޮޑިގަންނަވަނީ ތިޔަބައިމީހުންނަށް ފަސޭހަ ގޮތްތަކެއް. އަދި އުނދަގޫ ގޮތްތަކަށް އެ އިލާހު އިރާދަ ނުކުރައްވޭ، ނުވަތަ އެ އިލާހު އެދިވޮޑި ނުގަންނަވޭ. ދަތުރަކީ އޭގެ ސަބަބުން އޭނާ ވަރުބަލިކޮށް، އޭނައަށް އުނދަގޫތަކެއް ލިބިގެންދާ ކަމަކަށް ވާތީވެ، ދަތުރުވެރިޔާ މިވަނީ އިސްލާމީ ޝަރީޢަތުގައިވެސް ލުއި ފަސޭހަތަކެއް ރޯދަ ހިފަން ދެއްވާފަ. އެގޮތުން ދަތުރުމަތީގަ ދަތުރުވެރިޔާ ރޯދަ ފަހުން އަދާކުރުމަށް މިވަނީ ފުރުޞަތު ދެވިގެން. އެހެންވެ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ليس من البر الصيام في السفر. ހެޔޮކަންތައްތަކުގެ ތެރެއިން ނުހިމެނޭ އެ ދަތުރުމަތީގަ ރޯދަ ހިފުމެއް. އެ މާނަޔަކީ މި ޙަދީޘްގެ ޝަރަޙަ އެބަ އާދޭ. މި މާނަޔަކީ ދަތުރުގެ ސަބަބުން އޭނައަށް އުނދަގޫވެ، އޭނަގެ ނަފްސު ހަލާކު، އޭނަގެ ނަފްސަށް ގެއްލުންވާ ހިސާބަށް ރޯދަ ހިފުމުގެ ސަބަބުން ގޮއްސި ކަމުގަ ވާނަމަ، ދާ ކަމުގަ ވާނަމަ، އެއީ ހެޔޮކަމުގެ ތެރެއިން ހިމެނޭ ކަމެއް ނޫނޭ އެ ދަތުރުމަތީގަ ރޯދަ ހިފުމަކީ. އާދެ، އެގޮތުން މިރޭގަ އަޅުގަނޑުމެންނާއެކީގަ މިވާ ޙަދީޘަކީ، ޢާއިޝަތު ރަޟިޔަﷲ ޢަންހާ ކިބައިން އިމާމް ބުޚާރީ އަދި މުސްލިމް ރިވާކުރައްވާފައިވާ ޙަދީޘެއް. އަދި މީގެ އައިސް މިވަނީ، عن عائشة رضي الله عنها أن حمزة بن عمرو الأسلمي قال للنبي صلى الله عليه وسلم: أأصوم في السفر؟ وكان كثير الصيام، فقال: إن شئت فصم وإن شئت فأفطر. رواه البخاري ومسلم. ޢާއިޝަތު ރަޟިޔަﷲ ޢަންހާ ކިބައިން އިމާމް ބުޚާރީ އަދި މުސްލިމް ރިވާކުރައްވާފަ މި ޙަދީޘްގަ މިއަންނަނީ، ޙަމްޒާ ބުނު ޢަމްރު އަލް އަސްލަމީ ރަޟިޔަﷲ ޢަންހު، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީންކުރެ ޞަޙާބީއެއް. މިކަލޭގެފާނު ވަޑައިގެން މި ސުވާލު ދަންނަވަނީ، އޭ ﷲގެ ރަސޫލާއޭ، أأصوم في السفر؟ ތިމަން ކަލޭގެފާނު ރޯދަ ހިއްޕަވަންވީ ހެއްޔޭ؟ ތިމަން ރޯދަ ހިފަންވީ ހެއްޔޭ ދަތުރުމަތީގަ؟ وكان كثير الصيام. އެކަލޭގެފާނަކީ، އެކަލޭގެފާނު ސިފަކޮށްފަ މި އަންނަނީ، وكان كثير الصيام. އެކަލޭގެފާނަކީ ގިނަ ގިނަ ރޯދަ ހިއްޕަވާ ބޭކަލެއް ކަމުގަ. فقال: إن شئت فصم وإن شئت فأفطر. އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް މިކުރައްވަނީ، ކަލޭގެފާނު ބޭނުންފުޅު ވެލައްވާ ކަމުގަ ވާނަމަ ރޯދަ ހިފާށޭ، ކަލޭގެފާނު ބޭނުންފުޅު ނުލައްވާ ކަމުގަ ވާނަމަ ރޯދަ ދޫކޮށްލާށޭ. މާނައަކީ ރޯދަ ނުހިފިޔަސް އެންމެ ރަނގަޅޭ. ރޯދަ ހިފުމާ ނުހިފުން އެކަމުގެ އިޚްތިޔާރު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަމްޒާ ބުނު ޢަމްރު އަލް އަސްލަމީ ރަޟިޔަﷲ ޢަންހު މި ޙަދީޘްގަ މި ދެއްވަނީ. އަދި މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، ދަތުރުމަތީގަ ރޯދަ ހިފުން މިއަނީ އިޚްތިޔާރީ ގޮތަށް ދެވިގެން، އިޚްތިޔާރު ދެވިގެންކަން. ދަތުރުމަތީގަ ރޯދަ ހިފުން މިއަނީ އޭނަގެ އިޚްތިޔާރަށް ދޫކޮށްލެވިގެންކަން. އޭނަ ބޭނުންވާ ކަމުގަ ވާނަމަ ރޯދަ ހިފަންވީ، އޭނަ ބޭނުން ނުވާ ކަމުގަ ވާނަމަ ރޯދަ ދޫކޮށްލަންވީ. ނުވަތަ އޭނަ ބޭނުން ގޮތެއް މި ދެކަމުން ކުރެ ގޮތެއް އިޚްތިޔާރު ކުރަންވީ. އެއަށްފަހު ދެން މި ރިވާގެން އަންނަނީ، އަނަސް ބިން މާލިކް ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާ ކުރައްވާފަ ޙަދީޘެއް. މުޞައްނިފް ރަޙިމަހުﷲ ތަޢާލާ މި ބާބުގަ ޛިކުރު ކުރައްވަނީ، عن أنس بن مالك رضي الله عنه قال: كنا نسافر مع النبي صلى الله عليه وسلم فلم يعب الصائم على المفطر ولا المفطر على الصائم. رواه البخاري ومسلم. އަދި އަނަސްގެފާނު ވިދާޅުވަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކީގަ ތިމަންމެން ދަތުރަށް ނުކުންނަވަމޭ، އެކަލޭގެފާނާ އެކީގަ ދަތުރު ކުރައްވަމޭ. އެހިނދު އެބޭކަލުންގެ ތެރެއިން، ޞަޙާބީންގެ ތެރެއިން ބައެއް ބޭކަލުން ރޯދަ ހިއްޕަވޭ، އަދި އަނެއް ބައެއް ބޭކަލުން ރޯދަ ނުހިއްޕަވޭ. ރޯދަ ހިއްޕަވާ ބޭފުޅަކު ރޯދަ ނުހިއްޕަވާ ބޭފުޅަކާ ދިމާޔަށް ރޯދައެއް ނުހުންނަނީ ކީއްވެގެންތޯ މިގޮތަށް ސުވާލުކޮށް އެކަމަށް ބަހެއް ނުބުނެއްވޭ. އަދި ރޯދަ ނުހިފާ މީހަކު، އަދި ރޯދަ ނުހިފާ ބޭފުޅަކު، ރޯދަ ހިފާ ބޭފުޅަކާ ދިމާ ކީއްވެގެން ހެއްޔޭ ރޯދަ ހިފަނީ މިގޮތަށް ސުވާލުކޮށް ނޫޅެވޭ. މާނައަކީ، އެކަމަށް އެއްވެސް ބޭފުޅަކު އަނެއް ބޭފުޅަކު ކުރާ ކަންތައްތަކަށް އިންކާރެއް ނުކުރައްވާ، ރޯދަ ހިފުމާ ނުހިފުން އެއީ ހަމަހަމަ ކަމެއް ކަމުގަ ވާތީވެ. އެއީ ދަތުރުވެރިޔާގެ ޙާލަތުގަ އިޚްތިޔާރު ދެވިގެންވާ ކަމަކަށް ވާތީވެ، އެގޮތަކަށް ސުވާލެއް ނުކުރައްވާ. އަދި މި ޙަދީޘު މި އެނގިގެންދަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެކަލޭގެފާނުގެ ޞަޙާބީންގެ ތެރެއިން ބައެއް ބޭކަލުން ދަތުރުމަތީގަ ރޯދަ ހިއްޕަވާ ކަމާ، އަދި އަނެއް ބައި ބޭކަލުން ދަތުރުމަތީގަ ރޯދަ ނުހިއްޕަވާކަން، އަދި އެކަލޭގެފާނަށް އެކަލޭގެފާނުގެ ޞަޙާބީންގެ ޙާލަތު އެނގިވަޑައިގެން އެކަމަށް އިޤްރާރުވެވަޑައިގެންނެވިކަން. އެ މާނައަކީ އެއީ އެކަލޭގެފާނު އިޤްރާރުވެފައިވާ ކަމެއްކަން، އެއީ ހުއްދަ ކަމެއްކަން، ދަތުރުވެރިޔާޔަށް ރޯދަ ހިފުމާ ނުހިފުން ހަމަހަމަވެގެންވާކަން، ނުވަތަ އޭނައަށް އިޚްތިޔާރު ދެވިގެންވާކަން. އަދި ތިންވަނަ މި ބާބުގަ ގެންނަވާފައިވާ ޙަދީޘަކީ އަބޫ ދަރްދާ ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާކުރައްވާފައިވާ ޙަދީޘެއް. عن أبي الدرداء رضي الله عنه قال: خرجنا مع رسول الله صلى الله عليه وسلم في شهر رمضان في حر شديد حتى إن كان أحدنا ليضع يده على رأسه من شدة الحر، وما فينا صائم إلا رسول الله صلى الله عليه وسلم وعبد الله بن رواحة. رواه البخاري ومسلم. އަދި އިމާމު ބުޚާރީ އަދި މުސްލިމް ހަމަ ރިވާކުރައްވާފައިވާ ޙަދީޘެއް އަބޫ ދަރްދާ ރަޟިޔަﷲ ޢަންހު ކިބައިން. އަބޫ ދަރްދާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، خرجنا مع رسول الله صلى الله عليه وسلم في شهر رمضان. ތިމަންމެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ރަމަޟާން މަހުގަ ނުކުތީމޭ ދަތުރެއްގަ، في حر شديد، އެކަލޭގެފާނު މި ސިފަކޮށްދެއްވަނީ އެ ދުވަހުގެ ހޫނުކަން، ހޫނު ގަދަ ދުވަހެކޭ. حتى إن كان أحدنا ليضع يده على رأسه من شدة الحر. ތިމަން ބޭކަލުންގެ ތެރެއިން ބޭކަލުންތައް ހޫނު ގަދަކަމުގެ ސަބަބުން ބޮލުގަ އަތް އަޅައިގެން ދާ ހިސާބަށް ހޫނު ގަދަވިޔޭ. وما فينا صائم إلا رسول الله صلى الله عليه وسلم وعبد الله بن رواحة. އަދި އަހަރުމެންގެ ތެރޭގަ ރޯދަޔަށް ނުތިއްބަވޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ޢަބްދުﷲ ބިން ރަވާޙާ މި ދެ ބޭކަލުން ފިޔަވާ އެއްވެސް ބޭކަލަކު އަހަރުމެންގެ ތެރެއިން ރޯދައެއް އެ ދުވަހު ނުހިފޭ. އާދެ، މި ޙަދީޘުން މި އެނގިގެން ދަނީ ތަޙައްމަލް ކުރެވޭ ކަމެއް ކަމުގަ ވާ ނަމަ، އޭނަޔަށް ރޯދަ، ދަތުރުވެރިޔާ ދަތުރުމަތީގަ އޭނަޔަށް ތަޙައްމަލް ކުރެވޭ ކަމުގަ ވާ ނަމަ، ރޯދަ ހިފުމަކީ އެއީ ހުއްދަ ކަމެއްކަން. އެހެންނަމަވެސް ރޯދަ ދޫކޮށްލުމަކީ ވެސް އެއީ ހަމަ ހުއްދަ ކަމެއް. އެހެނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަދި ޢަބްދުﷲ ބިން ރަވާޙާ އެ ދުވަހުވެސް ރޯދަ ހިއްޕެވި. އަދި ދެން ތިބި ޞަޙާބީން ރޯދަ އެ ދުވަހު ދޫކޮށްލެއްވި. އެއީ ރަމަޟާން މަހުގެ ދުވަހެއް. އެހެންވެ މިއިން މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެބަ އެނގިގެންދޭ ދަތުރުވެރިޔާ ދަތުރުމަތީގަ ވާއިރުގަ އެއީ ފަރުޟު ރޯދަ ކަމުގަ ވީނަމަވެސް، ރަމަޟާން މަހުގެ ރޯދަ ކަމުގަ ވީނަމަވެސް، އޭނައަށް އިޚްތިޔާރު ލިބިގެންވާކަން، އެ ރޯދަ ދޫކޮށްލުމާ އަދި އެ ރޯދަ ހިފުމަށް އޭނައަށް އިޚްތިޔާރު ލިބިގެންވާކަން. އަދި ހަތަރުވަނަޔަށް މި ބާބުގަ މުޞައްނިފް ރަޙިމަހުﷲ ތަޢާލާ ގެންނަވާފައިވާ ޙަދީޘަކީ، ޖާބިރު ބިން ޢަބްދުﷲ ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާކުރައްވާފައިވާ ޙަދީޘެއް. عن جابر بن عبد الله رضي الله عنهما قال: كان رسول الله صلى الله عليه وسلم في سفر فرأى زحاما ورجلا قد ظلل عليه فقال: ما هذا؟ قالوا: صائم. قال: ليس من البر الصيام في السفر. رواه البخاري ومسلم. އަދި ބުޚާރީ އަދި މުސްލިމް އެ ދެބޭކަލުންގެ ޞަޙީޙުގަ ޖާބިރު ބިން ޢަބްދިއްލާހް ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާކުރައްވާފައިވާ ޙަދީޘެއް. ޖާބިރު ބިން ޢަބްދުﷲ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، كان رسول الله صلى الله عليه وسلم في سفر. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަތުރުފުޅެއްގެ މަތީގައި ވިޔޭ. فرأى زحاما ورجلا قد ظلل عليه. އަދި އެކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވީ މީހުންގެ ޖަމާޢަތްތަކެއް އެއްތަނަކަށް ޖަމާވެ އުޅެނިކޮށް، އަދި އެމީހުން އެހެން މީހަކަށް ހިޔާ އަޅާފައިވާ ތަން. فقال: ما هذا؟ އެހިނދު އެކަލޭގެފާނު ސުވާލު ކުރައްވަނީ، މީ ކޮންކަމެއް ހެއްޔޭ؟ މީ ކާކު ހެއްޔޭ؟ ކީއްވެގެންތޯއޭ މިކަންތައްތައް މިހެން މިހިނގަނީ؟ އެހިނދު ޞަޙާބީން ދެންނެވި، قالوا: صائم، އެއީ ރޯދަވެރިއެކޭ. قال: ليس، އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ليس من البر الصيام في السفر. އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ދަތުރުމަތީގަ ރޯދައިން ހުރުމަކީ އެއީ ހެޔޮކަމުގެ ތެރެއިން ވާ ކަމެއް ނޫން ކަމަށް. އަދި އިމާމް މުސްލިމް އެކަލޭގެފާނުގެ ލަފްޒުން، وفي لفظ لمسلم، މުސްލިމް އެކަލޭގެފާނުގެ ލަފްޒުން ރިވާކުރައްވާފައި ވަނީ، عليكم برخصة الله التي رخص لكم. ތިޔަބައިމީހުންގެ މައްޗަށް ވަނީ ތިޔަބައިމީހުންނަށްޓަކާ ﷲ ތަޢާލާ ދެއްވާފައިވާ ލުއި ފަސޭހަ ކަމެއް. އެ ލުއި ފަސޭހަ ގޮތުގަ ހިފުމެއް. މާނައަކީ، ރޯދަ ދަތުރުވެރިޔާއިން އޭނަ ރޯދަ ދޫކޮށްލުމަށް ދެއްވާފައިވާ ލުއި ފަސޭހައިގަ ހިފުމެއް. އަދި މި ޙަދީޘުން މި އެނގެނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އަމުރު ކުރައްވަނީ ﷲ ތަޢާލާ ދެއްވާފައިވާ ލުއި ފަސޭހަކަމުގަ ހިއްޕެވުމަށް. އޭނައަށް އުނދަގޫ ކަމުގަ ވާނަމަ، އޭނައަށް އުނދަގޫވެ ގެއްލުމެއް ވެދާނެ ކަމުގަ ވާނަމަ، އޭނަ އެންމެ ރަނގަޅު ގޮތަކީ އެއީ ރޯދަ ދޫކޮށްލުން ކަމަށް. އަދި ދަތުރުވެރިޔާއަށް ތިން ޙާލަތެއް އެބަ އާދޭ. އަދި ދަތުރުވެރިޔާއަށް ﷲ ތަޢާލާ ވަނީ ރޯދަ ދޫކޮށްލުމުގެ އިޚްތިޔާރު ދެއްވާފަ. އެއީ ކީރިތި ޤުރުއާނުގެ ނައްޞުން. އެހެނީ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، ومن كان مريضا أو على سفر فعدة من أيام أخر. ومن كان مريضا، ބަލިވެ އުޅޭ މީހާ، أو على سفر، ނުވަތަ ދަތުރެއްގެ މަތީގަ ވާ މީހާ، فعدة من أيام أخر، އޭނަ އެހެން ދުވަސްތަކަކުން އެ ރޯދަތައް އަދާކުރާހުށި ކަމެއް. މާނައަކީ ރަމަޟާން މަހު އޭނަ ދަތުރުގެ ސަބަބުން އަދި ނުވަތަ ރަމަޟާން މަހުގަ އޭނަ ބަލިވެ އުޅުމުގެ ސަބަބުން ގެއްލިފައިވާ ރޯދަތައް އޭނަ ފަހުން އެހެން ދުވަސްތަކުގަ އެ ރޯދަތައް ހިފާހުށި ކަމެއް. އެހެންނަމަވެސް، އާދެ، އެހެންނަމަވެސް، ޢިލްމުވެރިން މި ޙަދީޘްތަކުގެ އަލީގަ ވާހަކަ ދައްކާފަ އެބަހުރި، ދަތުރުވެރިޔާއަށް އެންމެ ރަނގަޅީ ރޯދަ ހިފުން ހެއްޔޭ ނުވަތަ ނޫން ހެއްޔޭ؟ އެހެން ވެއްޖެކަމުގަ ވާނަމަ، އޭނަޔަށް އެ ޙާލަތުގަ އެންމެ އައުލާކަން ބޮޑުވެގެން ވަނީ ދަތުރުމަތީގަ ރޯދަ ނުހިފުން. އެހެންވީމަ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، ليس من البر الصيام في السفر، ހެޔޮކަންތައްތަކުގެ ތެރެއިން ނޫނޭ ހިމެނެނީ ދަތުރުވެރިޔާ ދަތުރުމަތީގަ ރޯދަ ހިފުން. އެއީ މީހަކު އައިސް އެހެން ބޭކަލުން، އެހެން މީސްތަކުން އޭނަޔަށް ހިޔާ އަޅާ، އޭނަ ރޯދައިން ހުރީތީ އެހެން މީސްތަކުން އޭނަގެ ޚިދުމަތުގަ އުޅޭތަން ފެނިވަޑައިގެން އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި އެގޮތަށް. އޭނަ ދަތި އުނދަގޫ ކަމަކަށް ވާ ނަމަ، ދަތުރުމަތީގަ ރޯދަ ހިފުން އޭނަ ދަތި އުނދަގޫ ކަމަކަށް ވާ ނަމަ، އަދި އޭނަޔަށް އެކަމުގެ ސަބަބުން އުނދަގޫތަކެއް ކުރިމަތިވާ ކަމުގަ ވާ ނަމަ، އޭނަގެ ޙައްޤުގަ އޭނަޔަށް އެންމެ ރަނގަޅު ގޮތަކީ ރޯދަ ދޫކޮށްލުން. އަދި ދެވަނަ ޙާލަތަކީ އޭނަޔަށް އުނދަގޫ ނުވުން، ދަތުރުމަތީގަ ރޯދަ ހިފާއިރު އޭނަ އެއްވެސް ކަހަލަ އުނދަގޫތަކެއް އޭނަ ކުރިމަތި ނުވުން. މިސާލަކަށް އަޅުގަނޑުމެން ތެރެއިން އެއްގަޑިއިރުގެ ދަތުރެއް ކުރާ މީހަކު، ފްލައިޓުގެ އެއްގަޑިއިރު ދަތުރެއް ކުރާ މީހަކު، އޭނައަކަށް ފަހަރެއްގަ މާބޮޑު އުނދަގޫތަކެއް، އޭނައަކަށް އުނދަގޫ ކަމަކަށް ނުވެދާނެ ރޯދަ ހިފުމަށް އޭނަ އުނދަގޫ ކަމަކަށް ނުވެދާނެ. އަދި ކީއްތަ އޭނަ އެންމެ ފަސޭހަވެގެންވާ ގޮތަކީ ފަހަރެއްގަ ވެދާނެ އެ ރޯދަ ހިފާ އަދާކޮށްލުން ކަމުގަ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެ ޙާލަތުގަ އޭނައަށް އެންމެ ރަނގަޅު ގޮތަކީ ރޯދައަށް ހުރުން. އެހެންވެ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، وأن تصوموا خير لكم، ތިޔަބައިމީހުން ރޯދަ ހިފުން ތިޔަބައިމީހުންގެ މައްޗަށް ހެޔޮކަން ބޮޑުވެގެންވޭ. އަދި ހަމަ އެގޮތަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅު، އަބޫ ދަރްދާގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅު، މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީން، މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޞަޙާބީންނާ އެކީގަ ދަތުރެއްގަ ވަނިކޮށް، އެ ދަތުރުފުޅުގަ ރޯދަ ހިއްޕެ ހަމައެކަނި ބޭފުޅުންނަކީ މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަދި ޢަބްދުﷲ ބުނު ރަވާޙާ، ޢަބްދުﷲ ބުނު ރަވާޙާ. ދެން ތިބި ބޭފުޅުން ދަތުރުގަ ރޯދަ ދޫކުރެއްވި. މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަދި ޢަބްދުﷲ ބުނު ރަވާޙާ އެ ދެ ބޭފުޅުންނަށް ފަސޭހަ ކަމަކަށް އެ ދުވަހު އެ ރޯދަ ހިއްޕެވުން ވި. އެހެންވެ އެ ބޭކަލުންގެ ޙައްޤުގަ އެއީ އެންމެ ރަނގަޅު ގޮތް. އެހެންވެ މި ޙަދީޘްތައް ޖަމާކުރާ ގޮތަކީ މީ. އަދި ތިންވަނަ ޙާލަތަކީ އޭނައަށް އުނދަގޫވުން ރޯދަ ހިފަން، އަދި ފަހަރެއްގަ އޭނަ ރޯދަ ހިފުމުގެ ސަބަބުން އޭނައަށް ބޮޑު ގެއްލުމެއްވެ، އޭނަ ހަލާކު ނުވަތަ އޭނަ އޭގެ ސަބަބުން މަރު ފަދަ ކަމެއް ކުރިމަތި ވެދާނެ ފަދަ ޙާލަތެއް. އަދި މި ޙާލަތުގަ އޭނަޔަށް ވާ، އޭނަ ހަލާކުގެ ތެރެއަށް ނުވަތަ ގެއްލުމެއްގެ ތެރެއިން އޭނަޔަށް ބޮޑު ގެއްލުމެއް ލިބިދާނެ ކަމަށް އޭނަޔަށް ހީވާ ކަމުގަ ވާނަމަ، އޭނަގެ ޙައްޤުގަ އެދުވަހު ދަތުރުމަތީގަ ރޯދަ ހިފުން އޭނަޔަކަށް ހުއްދަވެގެން ނުވާނެ. އެހެންވީމަ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުގައި އެބައާދޭ، أولئك العصاة، أولئك العصاة. އެ ރޯދައަށް ތިއްބެވި ބޭފުޅުންނާ މުޚާޠަބުކޮށް އެކަލޭގެފާނު ރޯދައަށް ތިއްބެވި ބޭފުޅުންގެ ޙައްޤުގަ ނުވަތަ ރޯދައަށް ތިއްބެވި ބޭފުޅުންނާ ދިމާލަށް އެކަލޭގެފާނު އެ ޙަދީޘް ކުރައްވަނީ، އެމީހުންނަކީ އެއީ އުރެދުނު މީހުންނޭ. މާނަ އެކަލޭގެފާނުގެ އަމުރުފުޅަށް އުރެދުނީ، އެކަލޭގެފާނު އަމުރު ކުރެއްވީ މައްކާ ފަތަޙަ ކުރެއްވި ދުވަހުގަ، އެކަލޭގެފާނު އަމުރު ކުރެއްވީ މައްކާ ފަތަޙަ ކުރެއްވި ދުވަހުގަ ރޯދަ ދޫކޮށްލުމަށް. އެކަލޭގެފާނު ޚުދު އެކަލޭގެފާނުގެ ޢަމަލުފުޅުން ދެއްކެވުމަށްފަހު، އެކަލޭގެފާނު އަމުރު ކުރެއްވި އެގޮތަށް. އެހެން ނަމަވެސް ބައެއް ބޭކަލުން ރޯދަ ހިއްޕެވި. އެހިނދު މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އެމީހުންނަކީ އުރެދުނު މީހުން، އެކަލޭގެފާނުގެ އަމުރަށް އުރެދުނު މީހުންނަކީ އެމީހުންނޭ. މި އެނގިދަނީ އޭގެ ސަބަބުން، ރޯދައިގެ ސަބަބުން އޭނައަށް ހަލާކެއް، ގެއްލުމެއް، ބޮޑު ގެއްލުމެއް ކުރިމަތިވެދާނެ ކަމަށް އޭނައަށް ހީވާ ކަމުގަ ވާނަމަ، އޭނަގެ ޙައްޤުގަ އެ ރޯދަ ހިފުން އޭނައަށް ހުއްދަވެގެން ނުވާނެކަން. އާދެ، އެހެންވީމަ ދަތުރުވެރިޔާ އޭނަ ރޯދަޔަށް، އޭނަ ދަތުރު ފެށީ ފަޖުރު ޞާދިޤުގެ އަލިކަން ފާޅުވުމުގެ ކުރިން ކަމުގަ ވީ ނަމަވެސް، އަދި ދުވާލުގެ ވަގުތު ކަމުގަ ވީ ނަމަވެސް، އަދި ދަތުރުވެރިޔާ އޭނަ ދަތުރަށް ހަދައިގެން އޭނަ ދަތުރުގެ މަތީގަ ހުރީ ރޯދައެއް ކަމުގަ ވެފަވެސް، ފަހުން އޭނަ ބޭނުންވީ ރޯދަ ދޫކޮށްލަން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަވެސް، އެ ޙާލަތުގަވެސް އޭނައަށް އެ ލުއި ފަސޭހަގޮތް ﷲ ތަޢާލާ އޭނައަށް ދެއްވާފައިވާ ލުއި ފަސޭހަގަ ހިފުން އޭނައަށް ވާކަން. އާދެ، އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ޙަދީޘްތަކުން މި އެނގިގެން ދަނީ، ދަތުރުވެރިޔާ އޭނަ ރޯދަ ދޫކޮށްލުމާ، ރޯދައަށް ހުރުމުގެ އިޚްތިޔާރު ﷲ ތަޢާލާ އޭނައަށް ދެއްވާފައިވާ ކަމާ، އަދި އޭނައަށް އެކި ޙާލަތްތައް އެބަ އަންނަ ކަމާ، އެ ޙާލަތްތަކުގަ ޙުކުމް ވެސް އޭނަގެ ޙައްޤުގަ ތަފާތުވެގެން ދާނެކަން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.